హాయ్, I'm Dr. Pavitra Reddy, obstetrician and gynecologist and infertility specialist అండి. సో ఇవాళ మనం ఓపిక వచ్చిన పేషెంట్ అంటే తను కావ్య అనమాట, 27 years old. దీని ఏంటంటే 9 months బ్యాక్ డెలివరీ అయిందన్నమాట. డెలివరీ అయిన తర్వాత 3 months మాత్రమే కాల్షియం అండ్ ఐరన్ వాడారు. తర్వాత షీ స్టాప్ టేకింగ్ ఇట్. ఏమి కాల్షియంలో కానీ ఐరన్ కానీ ఏమీ తీసుకోవట్లేదు. సో ఇప్పుడు తన కంప్లైంట్స్ ఏంటంటే జనరలైజ్ వీక్నెస్ కానివ్వండి, లేకపోతే టైర్డ్నెస్ కానివ్వని కంప్లైంట్ చేస్తారు. సో ఎప్పుడైతే మదర్ యాంటీనేటల్లో ఎలా అయితే డైట్ ఫుడ్ కానివ్వండి, కాల్షియం కానీ ఐరన్ కానీ తీసుకున్నారో అంతే ఇంపార్టెన్స్ పోస్ట్ డెలివరీ కూడా చాలా చాలా ఇంపార్టెంట్. విత్ బ్యాలెన్సింగ్ ద డైట్ అలాంగ్ విత్ కాల్షియం అండ్ ఐరన్ సప్లిమెంట్స్ ఆర్ అట్లీస్ట్ ఇంపార్టెంట్, టేకింగ్ అట్లీస్ట్ 6 months అన్నమాట. సో దీనివల్ల ఏమవుతుందంటే మదర్ ఎప్పుడు ఫీడింగ్ ఇస్తూ ఉంటుంది కాబట్టి బేబీ ఆల్మోస్ట్ ఎనర్జీ లెవెల్స్ తీసేసుకుంటుంది ఇన్ ఫార్మ్ ఆఫ్ మిల్క్, కాల్షియం కానీ ఐరన్ కానీ. సో ఇట్స్ మ్యాండేటరీ. వీ సజెస్ట్ ద మదర్ టు టేక్ అట్లీస్ట్ కాల్షియం అండ్ ఐరన్ అట్లీస్ట్ ఒక 6 months తీసుకుంటే ఇట్స్ గుడ్ ఫర్ ద మదర్ ఆల్సో. ఓకేనా? థ్యాంక్ యూ సో మచ్.